좀 해주셨는데 그 중에 뻥튀기 활동을 말씀을 해주셨어요. 뻥튀기 기계를 색칠해본 강냉이 아시죠? 요즘은 뻥이요가 있는데요. 과자 또 붙여보고 또 먹어보는 재미있는 활동을 한번 해볼게요. 그럼 시작! 먼저 도안을 색을 칠해볼게요. 뻥튀기 기계하고 이렇게 자루가 있고요. 깡통이 있어요. 강냉이를 이제 붙여서 한번 꾸며볼게요. 이름을 써서 완성을 할게요. 뚱뚱한 것보다는 조금 귀여운 작은 강냉이가 좋겠죠. 목공풀 짜주시고 살짝 올려주시고 먹는 거니까요. 너무 많이 안 붙이고 몇 개만 이렇게 귀엽게 붙여서 뻥 그림을 완성을 해봤어요. 이번에는 이 뻥이오를 한번 붙여볼게요. 뻥을 싸주시고 이렇게 해서 강냉이랑 뻥이오랑 이렇게 붙여봤어요. 옛 추억들 나누시면서 재미있는 시간 되셨으면 좋겠어요.